ދެގެން އެޅި ދެމީހަކު ކަލޭމެން އަހަންނަށް މައި ސާހިބާއެއް ކިޔާ މުޚާތަބު ކުރޭ ވީރު ކަލޭމެން އަހަރެން ބުނާ ބަހަށް ޢަމަލު ނުކުރަނީ ކީއްވެ އަހަރެން ކައިރިއަށް އައިސް އަހަރެންގެ ބަސްތަކުގެ އަޑުއަހާ އެއަށް ޢަމަލުކޮށް އުޅޭ މީހެއްގެ މިސާލު ބުނަންތަ؟ އޭނާއަކީ ބިން ފުންކޮން ކޮނެ ވަރުގަދަ ބިންގަލެއް އަޅާ އޭގެ މަތީ ގެއެއް ބިނާކުރި މީހާގެ މިސާލު ކަނޑުގަދަވެ ރާޅު އަރާ ބޮޑު ރާޅުތަކުގެ ޢަމަލާ އެގެއަށް އައި ނަމަވެސް އެގެ ބިނާ ކުރެވިފައިވަނީ ރަނގަޅަށްކަމުން އެގެއަކަށް ގުޑުމެއް ނޭރި ނަމަވެސް އަހަރެންގެ ބަސްތަކުގެ އަޑުއަހާ އެއަށް ޢަމަލު ނުކޮން އުޅޭ މީހަކީ ބިންގަލަކާ ނުލާ މަޑު ފަސްކަނޑެއްގެ މަތީގައި ގޭން އެޅި މީހަކާއި އެފަދަ މީހެއް ބޮޑު ރާޅުތަކުގެ ޢަމަލާ އެގެއަށް ލިބުމާއެކު މުޅިގެ ފުނުފުނުވެ ވީރާނާވެ ނެތިހިނގައްޖެ